般緊做。免去南湖，這般緊做。免去南湖。南湖，南湖，近又近。南湖，南湖，遠又遠，遠又遠。𠊎仰懂若意思，最好是擺擺看天發戇，佢就偷偷剪下心思。𠊎看懂大武山，最無閒，雲從是松間開天，青年是春樹南兼北面。小姐，路不是你家開的，你要走路要看路啊。 是你自己騎車不穩，怪我幹嘛？ 不怪你，怪報紙哦。什麼報紙那麼好看？ 你沒有怎樣吧？ 把你年級學號留下來，萬一我怎麼了，好找你負責啊。 這麼嚴重啊？ 騙你个啦，𠊎無仰个啦。 你係嚇人哦，𠊎乜係呢。 𠊎就講咩，報紙講个臍外科係客人開个，毋識佢哦。 該係𠊎爸同𠊎媽啊。 分報紙講做係大小摎三寶酒，恁厲害哦。 𠊎爸吼，本底就係蓋強个外科醫生，佢係臺北第一刀呢。壞勢，害你跌倒。 毋怕啦，無麼个啊。記得啊，不要再邊走邊看報了，危險啊。痛一下腳吼。 哦。 做得無？ 做得。痛啊！ 𠊎看下。愛仰幾久？ 當久了啦。 仰會拖恁久正來看哦？你都愛做好準備哦。這腳當嚴重，可能愛鋸忒正做得。 像恁嚴重哦？ 醫生，恁樣愛花幾多錢啊？ 錢哦？手術个錢，加上戴院个錢，還有醫藥个錢，差毋多1500元。毋過吼，係總共幾多錢，𠊎等正會知啦。 恁多錢無醫，你轉啊，你轉啊！ 莫走，莫走，莫走。 恁多錢啊！ 你聽𠊎講，係講吼，若腳無鋸忒，可能會影響到膽管，係恁樣擴散出來，就毋好，命就有危險哦。 講真係花恁多錢，細人就做結石了啊！ 你莫噭啊，噭麼个東西呢？ 哎喲，樂到人死忒咧，細人都毋使做結石嘿。 毋係恁樣啊，該醫藥費恁貴啊，𠊎兜無錢呢。𠊎兜屏東來臺北个車票錢哦，借來个呢。 屏東來哦？ 係啊，𠊎聽講臺北慈外科大狀个醫術當好啊，正來分佢看，來還愛切腳哦。 這下還係腳个呢，命還做得救啦。 無愛醫啦，恁多錢無愛醫啦。 莫吵哦。 好啦好啦好啦，該醫病較要緊个啦，錢个事情哦毋使愁啦。好，𠊎同該壞死个組織切忒了，還有一腳个呢，無命都無了。 係啊。 係啦係啦，該命保住哦，還愛行路哦，一擺一擺，無要緊啊吼。 係啦係啦，就恁樣啦，哦，毋使愁錢个事情哦。 好。 毋使。 好，該𠊎去準備啊。 該手術啊，𠊎自家做啦。 好，好。 阿師，來，準備一下。 做了來，你毋來。 毋使愁，毋使愁，哦。 阿師，你等位啊。 阿哥， 先生啊，你做麼个呢？ 這無問題啊。該壞死个組織吼，都切忒。等一下吼，𠊎就送佢歸去病房休息啦。 承蒙施大夫，承蒙。 毋使客氣啦，歸去休息啦。係講會肚飢个話吼，就同該煮飯个師傅啊，講愛食麵啊。 啊，你做得啊？ 做得，做得。該慈外科這下歸到屏東送來个鄉親來食飯呢。𠊎同佢講，係𠊎講个無啦。 啊，這就承蒙啊，承蒙，承蒙。 好，我來，好。 好，承蒙，承蒙，承蒙。 先生，這是你太太住院的一些費用還有資料，你看一下。 細阿妹，這愛幾多錢啊？ 大概500塊左右吧。怎麼啦？ 𠊎這下無錢，做得欠等無？𠊎轉去借，借著哦，就還你兜咧，好無？ 可是這樣我有點為難呢，因為雖然手術是免費的，可是住院啊，還有一些醫藥啊，還是需要錢的啊。 你相信𠊎啦，𠊎轉去借好，借著就還你兜啊。這臺北𠊎又無熟，𠊎又真个無錢啊。 不是我不相信你，可是這樣我真的有點為難啊。院長。 先生。阿哥，這下毋使錢啊，你就好好陪你姐就好了。哦。 歹勢啦。 𠊎做醫生个愛救人个啊，又無定著愛收錢，係無？ 承蒙，承蒙。 好啦好啦，就恁樣啊，吼。 陳先生承蒙吼，承蒙啊，陳先生，承蒙。 同學，同學， 係你哦，你係毋係哪著傷，愛𠊎賠你醫藥費啊？ 毋係啦，該下管理員摎𠊎講，有個細阿姊摎𠊎愛借个書先借走了。 你哪本啊？ 這本，其實這幾本全部都愛看，𠊎過兩禮拜愛考試了，正想講參詳看啊，係毋係做得摎書先借𠊎？ 係𠊎先借个呢。 𠊎知啦，故所𠊎講參詳啊，就分𠊎借兩日，看忒就還。 毋過𠊎正借又拿去圖書館還，蓋麻煩，𠊎無愛。 該無𠊎先摎你借，𠊎看忒就拿來還，好無？ 好啦，毋過你知愛拿去哪還𠊎無？ 平時毋係都在圖書館看書係？ 係啊，𠊎每日就會在該看書。 該該𠊎這幾日就去圖書館，摎你共下看書，看忒𠊎就做得摎書直接還你哦。 無麼个問題，如果有問題个話，再過來尋𠊎。好。 謝謝。院長，院長，那個打鐵的病人又說沒有錢繳醫藥費。 帶錢。 拜託，他每天打鐵都嘛打到生病，仰會無錢？騙人个啦！ 好啦好啦，佢會恁樣講哦，一定有佢个理由咩。或者講打鐵賺多少錢啊？來來，帳單給我。 院長，你有沒收佢个錢哦？做毋得哦。 哎呀，莫恁計較。你該𠊎个筆呢？ 你中午拿走啦。 啊，佢拿𠊎个筆做麼个咯？講話啊，你無講話呢？ 夫人說，最近院長簽免費的病人越來越多了，所以總務就把院長的筆藏起來。 好啦好啦，筆借𠊎啦。 哦，我沒有帶。 做一個護士沒帶筆，這下呢？ 你有無啊？ 夫人說，如果院長要筆的話，就請院長到他那裡去拿。婆仔，該有个病人又毋係講真个無錢，佢等可能係騙你个呢。看你恁好講話，愛幫助人，哪會講自家無錢啊？ 𠊎當然知蓋多病人係騙𠊎啊，𠊎又毋係戇牯仔。但係真个有病人無錢納醫藥費，𠊎當然愛同人𢯭手啊。 照恁仔做，該醫院哦，遲早會關起來啦。 醫院每日恁多病人來來去去，淨幾個病人無納醫藥費，又毋會仰仔，莫恁計較好無？ 該無每日做到恁辛苦，係做好料个。好啊，隨在你啊，你愛仰仔簽就仰仔簽啦。好勢啦。𠊎講个，𠊎做个，所有个事情都係為著屋下，為著你，無一項係為著𠊎自家呢。 好啦好啦，𠊎知咩。 你真係一個大戇牯。 你在講麼个啊？ 係啊，大戇牯哦，哪會麼个都請毋使錢，毋使錢个啦。 該你做大戇牯該隻有較好欸。該病人係麼儕又毋識佢，𠊎驚分人騙呢。 𠊎淨想分這病人哦，一息仔希望定定啊。 該𠊎兜愛為自家想啊。毋係講係過年个時節愛多花一息錢，分醫院个醫生同護士係。 但係你想看看啊，這病人哦，平常時生活蓋辛苦个，係堵著破病，𠊎無同佢等𢯭手，佢等愛仰結煞？ 該醫院總愛繼續做下去个啊。 無恁樣啦，下擺哦，堵著較無錢个病人哦，這掛號費都毋使收啊，係正經个無錢，都毋使錢咩。 今這下這病人仰算哦？ 這病人當然係毋使收掛號費啊。 這擺就恁樣啊。 哇，你煩𠊎啊！催𠊎仰 仔？無啦，𠊎去手術咧。車仔蓋像壞忒咧。車仔無風咧。 仰結煞？ 敢無𠊎先送你轉屋下，過一日正來整車仔，好無？ 好啊。𠊎同你𢯭手拿書啦。 好。做得上車。到咧。 哦。 杜萬，多謝。 毋會。欸，等一下。𠊎天光日做得去學院門口等你無？ 嗯。 好，該就恁樣講了。 宋克雄。 啊？ 𠊎天光日盡尾一節無課哦。 哦，好，該𠊎第三節下課去接你。 嗯。 先走了。麗瑩啊，佢係麼人？ 哦，佢哦，同學啊。 同學？同學仰會帶人歸來？ 哎喲，同學就同學，毋會問恁多啦。 欸，麗瑩，佢係麼个名啊？讀麼个啊？麗瑩啊！ 哎喲，毋會問你啦。 仰會做毋得問啊？ 姐， 幹嘛？ 你到底有沒有男朋友？ 你說什麼？ 拜託，把嗓門那麼大，連鄰居都聽到，好不好？可是那個人真的沒眼光欸，竟然會看上一個青春痘吧你。 你又好到哪裡去啊？西瓜皮。 姐， 幹嘛啦？ 你在大學有沒有戀愛學分啊？比如說牽手什麼之類的。 怎麼管這麼多啊？管好你自己的事就好了吧。 想知道沒有？ 你又知道了。 有了。 徐慧敏，飯多吃，話少說，看你小朋友的東西啊。 姐， 幹嘛？ 這是小麗她哥哥寫給女生的情書，是小麗偷偷拿給我看的哦。 怎麼這樣？ 看一下，看一下。念給你聽哦。嗯，親愛的王小姐，你好。每次看到你，都覺得你很特別，希望你可以跟我做朋友。 好好笑哦。情書欸，要黏起來嗎？然後再把它黏起來還小麗啊。 那你幫我收進去。 好啦，來啦，莫恁樣好無？𠊎有話同你講。哎喲，哎喲，𠊎知你愁妹仔，該妹仔大了啊，有自家个想法了啦。 𠊎有大了啦，𠊎都大好定了呢，還係細人呢。 你忝放忒了，𠊎讀高中个時節都嫁分你了呢。 無共樣啊，你嫁分𠊎呢。麼人會知佢堵著个不答不切个細倈？ 對做爸爸个來講哦，無一個腳驚妹个細倈佢看會中意个啦。 𠊎又無恁樣講。 無恁樣講，若心肝頭恁樣想欸。這感情个事，分妹仔自家去決定啊。 哎喲，佢知人个麼个啊？佢連青菜、醬菜都分毋出來欸。 係哦吼，佢還毋曉得洗米煮飯呢，該仰教佢？ 啊，莫恁樣啦，𠊎等同佢讀一個。看哦，李醫生个倈仔仰仔，佢乜學醫个呢。結婚以後做得來去外國𢯭手，大家共下歇共下，欸，過好呢。 人家係嫁妹仔，你講个像愛走細人樣仔，你肯哦，人家肯係？ 大家歇共下過好啊，哪有麼个毋肯呢？ 無一定你講佢想愛多讀些書啊。你看，像桂麗佢等啊，有自家个頭路，幾好。 你个意思，愛後悔當初嫁分𠊎？ 難事同你講。 𠊎去聽一下。 哎喲，不准去啦！你仰仔哦？萬一分細人看著，幾無面子欸。 哪有麼个無面子啦？無，你問，看今晡日送佢歸來个麼人啊？ 佢會講自家會講啦，你仰恁仔喏？可能係同學啊。 哪有可能係同學呢？同學仰會送佢歸來屋下呢？好啦好啦，去問一下啦。 毋愛啦。 無，𠊎去問。 不准去哦。 就問你，這都好个咩？ 無問咩？你仰恁囉嗦哦？毋愛，會講就會講。哎喲，莫講恁多啦，無恁仔啦，愛食飯了，看今晡日愛食麼？你想愛食麼？青菜，𠊎洗好个啊。哎，無恁仔啦，分你煮啦，今晡日哦，看愛食麼个你就煮麼个。好，你啊吼，該米啊，米缸裡个啊哈，愛洗米哦，洗衫褲啊哈。有哦。仰毋多睡一下呢？昨晡日恁夜正睡。 睡毋忒啦。慧儀呢？去讀書無？ 還吂啊，還在該食飯啊。佢頭一節無課啦。 等一下，𠊎帶麗瑩去學校。麗瑩呢？ 爸，你麼个事係？ 今晡日哦，同爸坐山林茶去啦。臨暗仔哦，爸再過去接你。 爸。 陪爸一下嘛。 你們待會要去哪？好啊，我待會等人哦，先走了。拜拜。徐小姐，𠊎來接你囉！欸，徐小姐，係𠊎啊，阿文啊，院長喊𠊎接你轉去啊！ 阿文，你先歸去啦。 𠊎先歸去？做麼？ 你先走無怕啦。 欸，做毋得啦，院長哦，講一定愛接你轉去个啊。啊無佢下二擺就無愛喊𠊎个車仔呢。欸，你看，你哦賺無幾多錢，拜託啦，你就順佢个意啊。 仰會恁仔啊？佢有講做麼一定愛去醫院無？ 佢講愛喊你過去醫院，等佢下班啊。 哦。 好，請哦。欸，細心點。好呀。貝醬。 媽。 你在看麼个？ 無啊，無看麼。 若書看忒嘛？ 哦。𠊎去看書了。 哦。媽，媽，愛睡你去睡啦。 𠊎這下睡就好了啊。 係啊，毋怕啦，分媽佢睡就好啊。你妹啊，來來來，陪媽搞下棋。 朋友，𠊎同你講哦，同舅甥借个金仔吼，可以還佢个呢。 真个哦？ 係啊。 蓋好呢。 毋過吼，這陣仔个金價緊起緊起，比該當時同佢借个吼又多一多仔呢。 哎喲，毋怕啦，該央時吼，𠊎同人借又無講利息，無寫借條，哪有搣到今晡日个起價落價？無同你計較啦。 好啦，𠊎知啦，改日哦，𠊎遽遽拿去還佢啦。 好啦，遽遽，陪𠊎搞一下。 做毋得啦，這醫院个醫藥費个單仔啊，𠊎吂看忒了。欸，你妹，𠊎先去屙尿了吼。 哦，好啊。欸，朋友，仰會有恁多單仔都毋使錢？朋友！媽，你70歲个生日會到了呢。 70哦。恁遽欸，𠊎敢有恁老吼？ 媽，𠊎愐吼，𠊎等歸中心崙老屋个禾埕前面同辦桌，隔壁鄰舍吼，共下來同過生日，講好無？ 恁樣好啦，媽，這件事吼，交分你妹做啦。 省事咧，毋使亂花錢。𠊎又毋係麼个人啊。來，拿去。 好。阿姊，𠊎愛去哪啊？ 阿麗，你朝晨乜毋使去上課欸？ 係啊，毋過𠊎今晡日愛去外文系旁聽，故所愛較早去啦。 較細膩哦。 好，𠊎知啦，阿婆、爸、媽，𠊎去上課了哦。 欸，今晡日啊，𠊎早時愛開會，𠊎帶你去學校。 爸，毋使啦。 欸，鵬仔，你毋係講愛同𠊎去舊山个係？ 哦，阿福哥，𠊎會打電話同你講多謝啦。 當好呢，對阿爸用三輪車送去學校，好像千金大小姐哦。 係本底啊，就係千金大小姐，阿婆千金老小姐。 你哪係千金小姐？好了，這樣。 爸，𠊎先入去了。 爸幾久無來台大，𠊎陪你行一下哦。 毋使啦，送到這就好，𠊎愛去上課欸。 係毋係同人有約，無方便欸？ 哪有啊，𠊎上課會赴毋著啦，毋係還愛去開會。 陪𠊎來正多行加一下，比開麼个會都重要啊。來啊。徐博士，你好，𠊎安到宋克雄，係土木系个學生。 哦，麗姐啊，毋愛上課。 哦。 行啊。麗姐。 哦。阿姊，你愛去哪啊？ 𠊎愛去圖書館啊。 騙人，你愛約會哦。 徐慧，你做麼个？ 帶𠊎去嘛，𠊎看一下就好了啦。 拜託，𠊎去圖書館了，細鬼。 𠊎正毋使，𠊎有幾多同學都有相過親呢。 過會，好好考試哪。 奇怪，做麼个阿爸都無愛陪你相親啊？你當老了呢。 𠊎無愛，這書啊，𠊎會赴毋著啦。你今晡日毋係有話同𠊎講，係麼个事啊？ 𠊎就愛畢業了，𠊎有打算畢業去美國讀書。美國？ 𠊎有申請美國學校个獎學金，這站仔就知有申請著無。 該𠊎同你愛仰仔呢？ 該你做得摎𠊎共下去無？ 𠊎爸同𠊎媽就在臺灣，去美國無認識个人，愛仰仔呢？ 還無一定啊，係講有申請著，𠊎一定摎你講。好了啦，無定著無申請著啊。 恁仔就分𠊎食了。 來，食茶。 哦，恁仔細。 毋會啦。 講真啊，你對佢有麼个想法？ 佢哦，當聰明啊，又有自家个想法，摎一般个細妹哦，就無共樣呢。 故所，你中意佢哦？ 園長，你較了解佢啦，係這下講愛結婚，佢會肯無？ 差毋多啊，妹仔大就愛嫁人嘛。食。 阿姊，阿姊，食忒飽恁大聲。 你想做麼？哦，你想愛偷走哦？ 𠊎哪有偷走？ 同你講哦，頭下𠊎聽著阿爸摎謝先生講麼个愛結婚个事。 該又仰仔？ 𠊎揣阿爸想你嫁分謝先生。 亂講！ 平常爸摎謝先生蓋好啊，愛你嫁分佢應該个啦。難怪嘛，愛你毋好亂走。相親，相親，相親！ 佢个個性蓋硬硬个，愛做人个姐仔，𠊎也會愁啊。 毋會毋會啦，𠊎試著恁仔乜當好啊，有自家个想法吼，毋係問題啦。 公正，兩個人哦，做得做公婆，該係緣分哦。有个時節哦，你就多讓佢一息，多擔一息咧。 係啦，𠊎知啊。 你同佢結婚，該央時尋外口多一個人來𢯭手，恁樣𠊎兜就係一家人啊。 相親呢，正經呢，相親呢，相親，相親，相親呢。 唷，你兩個啊，仰無出去陪人行呢？ 𠊎愛去讀書。 阿麗，等下莫出去哦，愛陪謝大哥啊。 好啦。 仰仔？你本來愛出去係？ 無啊。入來坐啦。 哦，好。麗。 唉，無大無細，看著人毋會嫌咩？ 謝大哥。 坐坐坐。 好。 講真啊，食飽了，你兩儕愛去哪？ 去哪哦？還乜毋知愛去哪呢。 欸，𠊎聽人講吼，該麥寮工業社，佢等个歌仔戲拍做電影，你同佢吼，可以看電影啊。 看電影好啊。 係啊，該無，暗晡夜食飽夜吼，你也可以同佢去夜市仔尞尞啊，買麼東西分佢。 啊，好，你做得啦。 𠊎無愛，爸媽，𠊎就講𠊎無愛相親呢，你等莫逼𠊎。 仰哦？ 相親啊？今晡日你愛相親哦？麼人恁有福氣？欸，無成个，園長，𠊎等頭下講个桂林个麗英呢？ 當然係桂林啊，佢愛駁麼个神經哦？ 不好意思，我來晚了。 啊，桂林啊，啊，來來來來來，請進。 不好意思。 桂林。 龔真，你怎麼在這裡啊？我剛還在外面等你欸。 啊，𠊎毋記得了啦，歹勢歹勢。 院長。 就是這樣啊。 哦，原來都是誤會哦。 是我那兩個女兒在胡鬧，很不好意思欸。 沒有啦，肯定哦，是龔真的錯。他平常就是迷迷糊糊的。 哦，原來龔真在你眼裡很迷糊啊。 對呀，而且還不止這樣子呢，小氣又愛計較，平常啊，請人家吃個東西還會心疼。 龔真啊，這下你同桂林仰？ 同桂林哦，還做得啦。𠊎當中意佢啦，佢乜有講過𠊎个好處啊，講𠊎當紳士啊，當優秀啊。毋過吼，逐擺摎佢出去尞吼，𠊎就毋知愛帶佢去哪啦，佢就會面臭臭啊。 自家問佢啊，看佢愛去哪啊？ 啊，有啦，佢就較有意見啊，佢就講佢愛去看電影啊，去公園啊，𠊎就陪佢去看電影，去公園啊，係啊。 𠊎想吼，你應該培養个興趣啦，共下个興趣。 共下个興趣哦。 像聽音樂啊，看電影啊。 其實哦，就我的觀察，龔真他對你很有好感啊。 我知道啊。 所以啊，像你的個性比較急，龔真的個性比較緩，很多事情啊，你們要互相多擔著點，多讓著點。 毋過𠊎就驚佢嫌𠊎屋下無錢啊。 哦。 𠊎个家境較好啊。 毋怕啦。 𠊎就毋知仰摎佢講。 哎喲，男仔人哦，直接講个就好个啦。 直接講哦？𠊎毋敢摎仰會直接講哦。 尋機會啊。 尋機會吼。 送花啊。 哦，送花。 送花尋機會。 哦。 那你們決定什麼日子了嗎？ 日子？ 結婚啊。 看他啦。 哎呀，來哦，來哦，好用个啊，都毋好食了哦。來來來來來，你食下去啊，來來來。桂林，這給你吃，好嗎？增強。 不吃醬油啊。 啊，還是吃魚。 你不要一直夾給我啦，你自己吃就好了。 喂，好吃嗎？ 可是我手藝很好欸。 哪裡？ 我真要跟你多多學習。 沒有問題。龔真啊，也很會煮啊，是不是，龔真？ 哎。 客家菜他也很會煮哦。 有嗎？ 哎，對。這魚仔也好食囉吼。 哦。 自家來啊哈。阿鵬啊，來來來，來不？ 麗姐，莫睡歇等哦，爸醫院會到个吼。 徐博士。 對。 今晡日訂婚个係𠊎呢，做麼个無分𠊎自家討？